자, 다음 죽음의 관문. 뭔데? 자, 이건 진짜 중요한 거야. 뭔데? 이거는 이번에 아까는 뭡니까? 귀를 이용했다면 그렇지. FPS는 뭐가 제일 중요해? 에임. C야. 뭐가 제일 중요해? 아유! 뭐가 제일 중요해? 뭐가 중요하냐고. 나도 알고 있자. 반동. 샷발. 샷발. 샷발을 잘하려면 반동을 잡아야 돼. 그래서 준비했어. 자, 갖고 와. 막내 시켜야 되는 거 아닙니까 이거? 갖고 와. 갖고 와, 막내. 자, 갖고 와. 누가 막내 자. 맛있어. 아니 이거 무슨? 야, 이거 뭐야? 나 이거 실제로 처음 본다. 와, 나 이거 야독에서 본 거 같은데 야. 아닌가? 안마기인가 이거? 뭐지? 잠깐만. 좋았어? 좋았어. 너 외지라고 전쟁에 당하네. 이건 할 파티. 자, 근데 이게 거꾸로 됐어. 거꾸로 됐어. 자, 자, 이거 제가 해드릴게요. 예. 자, 마주보게 해주세요. 이게 돌려. 아니, 근데 선생님, 이게 반동이랑 무슨 상관이죠? 자, 예. 됐어. 손이랑 원래 육체는 다 연결돼 있어요. 네. 예? 안 그렇습니까? 네. 예? 손으로 반동 잡을 수 있으면 몸으로도 반동을 잡을 수 있으면 손도 반동을 잡을 수 있어요. 아니, 마우스로 하는 거잖아요! 아니! 씨발! 반동을 꼭 마우스로만 잡나. 몸으로 익히면 저절로 손으로 익혀진다고. 예. 자, 반동 한번 잡아보자. 자, 일단 힘을 보여드릴게요. 어떻게 네. 하는 건지. 예. 자, 한 명 타봐. 자, 물 갖고 와. 물? 뭐야? 물? 가져주십시오. 물 왜? 오케이. 물 가져와봐. 물? 자, 할 줄이나 아십니까 이거? 자. 예. 자, 지금 이게 에임이 흔들리고 있는 상황. 이거 저기 코드 조심. 예. 저기 코드. 이 새끼 느껴! 아이, 개새끼야! 이 새끼 느끼는 거 같은데. 자. 자, 이런 상태에서. 자. 자, 에임! 이게 뭐야? 야, 이게 뭐야! 아, 개새끼. 자, 이렇게. 반동이야, 물을 제대로 에임. 오케이. 물을. 자, 반동이 흔들린 상태에서. 아니, 잠깐만. 오케이. 남상렬 나와, 이 개새끼야! 너 나랑 맞짱 까자. 이 새끼가 아까부터 나를 무시해? 오케이. 얘랑 자, 맞짱 까겠습니다. 오케이. 할수 있어. 남순대 연보. 자, 일단 오케이. 닦고. 오케이. 남순대 연보. 오케이, 자, 오케이. 좋았어. 자, 나 이거, 이게 여러분들 이게 좀 아니라고 생각하죠. 이거를 반동을 잡아야지만 배트가로 손도 반동 잡을 수 있어. 오케이, 그런 알겠습니다. 느낌이 있단 말이야. 닦고, 예. 닦고. 서든과 이번에. 배트가랑도가 다르잖아. 근데 왜 서든 한 사람이 배트가 아니. 잘하겠어? 근데 선생님, 이거 5발만 쏘기로 해야 돼. 왜냐면 계속 쏘면은 이게 안 되니까 5발만 딱 정해서, 그죠? 5발만. 5발만. 다섯 이번 발. 5발, 오케이. 자, 점수 줍니까 점수? 점수. 점수 준다. 제대로 맞추는지 보세요. 점수 준다. 예. 자, 점수를. 오케이. 이 새끼랑 대결합니까? 네, 저요. 밥이랑? 야, 내가 실제 이건 잘한다, 진짜로. 알겠습니다. 자, 빨리. 오케이 알겠습니다. 자, 그 대신 네. 너무 막 이제 막 더럽게 막 하지 맙시다. 오케이, 깔끔하게 하겠습니다. 대결이야. 오케이. 대결. 자, 예, 물 드려야죠. 물 주십시오. 예. 이거 근데 전원 누르면 돼요? 예. 자, 자, 4반동에 3. 나 이거 잡지 마. 이거 안 잡고 한다. 안 잡고 얼굴에 자. 맞춰야 돼. 얼굴에. 어. 정확히 자, 얼굴에. 방금 오케이. 얼굴에 오케이, 항상 할수 있어. 알았어. 심판을 봐주십시오. 심판을. 야, 잠깐만, 이거 뭘 맞아? 뭐야, 뭐 한약재인데? 오케이. 물 맞아. 자, 준비! 시작! 자! 둘이 동점이야! 자! 야, 이거 맞히기 좀. 자! 좀 더! 그래, 제대로 꽂았어! 헤드에 꽂았어! 자, 좋았어! 자, 뚝배기 날라갔어, 지금! 좋았어! 야, 이거 왜 이렇게 잘 쏴? 이 새끼 왜 이렇게 잘 쏴? 뭐야? 와, 나 눈에 들어왔어. 와. 배트장도 못하니까 잘 못 맞추죠? 잘 맞춰. 피하면 와, 씨. 제대로 뚝배기! 이걸 몇 번을 타봤길래 이게. 야. 선생님, 잠깐만. 자, 어쩐지 이상한 맛 나더라. 이 새끼 뭐야, 이거. 와, 물이 아니라 아이스로 날 뿌렸어. 어쩐지 따갑더라. 아니, 뭐야. 반칙 썼어요. 너 반칙 안 썼어. 와, 씨. 자, 어쩐지 따갑더라. 자. 와. 선생님이 제대로 보여준다. 자, 파이 와. 나? 오케이. 파이랑 간다. 자, 물 가져와. 자, 제가 한번 제대로 보여드리겠습니다. 세계 랭킹 1위. 오케이. 머리끈 없나요? 저 제대로 맞고 싶어서.
자, 저 당신들 때문에 원래 부금 까는데 부금 생각 안 하고 부금 안 깔겠습니다. 예, 긴장감이 좀 없을 수 있지만 이거 처음 해봐. 무서워. 자 이거 이걸로. 아니 여자로 봐주면 이거 안 돼요. 아이, 진짜. 자 여자가 봐주면 안 됩니다. 야, 이거 너무 빨라. 자, 물 없죠 물. 이거 너무 빨라. 예, 예. 준비 시작. 야야야. 아니 잠깐만. 잠깐만 타임. 묻었다. 내가 닦아줄게. 야 어디다 잠깐만 야. 여기. 아니 이거. 아, 왜요? 아니 마치 아니, 왜 잘못 아니, 왜요? 아니 선생님 이거 조준을 다른 데 했잖아요. 엎드려. 와 엎드려 이 새끼야. 와 진짜. 엎드려. 죄송합니다. 어디다 뿌렸어? 파일로 와봐. 아 진짜. 파일로 와봐. 와 파일로 와봐. 아니, 왜 그러세요, 저한테? 어디다 뿌렸어? 와. 어디 여기다 왜 뿌려? 얼굴 아니야? 아니 왜 헤드샷을 하면 왜 밑에 몸통을 쏴? 너네 배드그라운드 하면서 뭐 씨발 뭐 몸살 하려다가 뽀록 헤드샷 나와본 적 없어? 그거랑 똑같은 거야. 머리 맞추려다 뽀록으로 어쩌라고. 여러분 안 그렇습니까? 억울합니다. 이 새끼 놀러 와봐. 왜요? 이 안경도 의심스러워. 이거 월해가 아니야. 이거 안경 씨발 새끼 맨날 이 새끼 평소에 렌즈 끼다가 배그 할 때마다 안경 쓰는 것도 야, 의심스러워. 이 개새끼야, 적당히들 좀 해. 아니, 뭐 자꾸 몰아가고 있어. 잠깐만 안경 써봐. 뭐야? 자, 써봐. 이완용이다. 야 뭐야? 안녕하세요 야 이현입니다. 예. 자, 예. 좋아. 이번에 승자를 딱 가리겠다. 지금 좋았어. 예. 근데 이거는 솔직히 파이승이야. 바로? 뭐야? 아니야. 뭐 한 게 있다고. 불 편파판 중이야. 편파죠. 아, 이거는. 그게 아니라. 아니, 지금 이렇게 승리로 해가지고 끝나게 하려는 거냐. 아이씨. 다른 형들한테도 기회를 줘야지. 나한테 뱉을 수 있는. 좋아. 누가 붙을래? 오케이. 오케이, 남순 감독하자. 아니 한 번 더 한다고? 한번 보자. 그럼 너가 해 족밥이. 오케이 알았어. 진짜 알았어. 자, 그러면 아니 근데 연보성이. 야 이거 방수 되는 거야? 방수 되는 거야 이거? 방수 돼요. 예. 근데 차라리 이거를 다 이거 벗고 해 그냥. 시원하게. 이거를? 시원하게 벗고 해. 그냥. 역시. 왜냐면은 야, 너 대단하다. 역시. 방송가. 왜냐면은 왜 벗고 하냐면은 역시 유아파야. 이거 중요하잖아. 추린이 이거 파이가 근데 박수 쳐줘야 될 게 이거 지가 준비해 왔어 옷을. 와, 나름 한다고. 이 개새끼 하나도 준비 안 해오고. 와. 알았어. 넌 내 몸만 아니, 나 하면 이거는 괜찮아. 광고 그건 맞지. 촬영한 옷이라서. 그건 맞지. 자, 그러면 자. 너 몸만 나 하다. 오줌만 빨리 싸고 올게. 네가 진행해. 갑자기 왜? 나 진짜 벗으라고, 이거? 나 곁털 안 밀었어. 괜찮아? 그건 안 보여. 곁털을 안 밀었어. 또 오버하네 겨드랑이로 또. 샤프시면 괜찮아. 오케이 갑시다. 물 야, 없어. 물 있잖아요 여기. 이렇게 딱 붙어서 해. 있지. 이게 그 화장실 가는 게 이상한데 약간? 이상한데? 와! 뭐야! 왜? 저 지성님 저 새끼 화장실 문 닫나 안 닫나 확인해야 돼. 요즘에 자, 이거 게임입니다 여러분들. 오케이. 자 포칼로 하세요 그냥. 야 근데 상관없어요. 야 너 이렇게 글래머였어? 자, 야, 준비. 나, 자, 아니 잠깐 이거 어떻게 전화하고. 오케이. 자, 4단. 자, 이거 잠깐만. 물 너무 많이 들어갔어. 야, 이 개새끼야 삼켰잖아 너 때문에. 와, 씨. 야, 손 뭐야? 빨리 해 그러니까. 빨리 좀 해! 예를 들어 우리가 야 이거 잠깐만, 너무 세. 너무 세. 자, 한다. 좀만 줄여줘. 좀만 줄여줘. 뭐야? 너무 세! 줄일 수 없어. 씨. 자, 한다. 자, 3, 2, 1, 고! 자, 파이 일단 파이 왜? 에헤. 파이스! 야. 에이, 완전. 와,
어딜 줘주나? 완전- 아 근데 얘가 진짜 대단. 에임 로자를 뚫렸어. 아니 근데 얘 대단한 게 헤드가 아니라 어. 남자 급소를 넣는 거야. 거기도 한 방이잖아. 아니, 당연하지. 아니 어. 에임 완전 로자였어. 오케이, 오케이. 완전 로자였어. 인정해주자, 이거. 대단했어. 대단했어. 자 오케이. 보십시오. 예. 바로 연사로 갈긴 거. 연사로. 아 여기 여기가 여자 급소잖아. 보호가 있어. 여기 급소더라고. 나도 쐈는데 얘 더 잘 맞추더라고. 아니 나도 쐈는데 얘도 날 더 잘 맞추더라고. 내가 이겼어, 이거. 대박이야. 내가 이겼어. 너 와. 밖에서 그래 짙어졌어. 뭔 소리야. 뭔 더러운 소리 하는 거야. 오케이 그러면 자 승부를 자. 가려주세요. 예. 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 승부를 가십시오. 파이어 일단 박수 주고 옷 오케이. 입어 옷 걸치고. 자, 자. 걸쳐 대박입니다. 걸쳐. 자, 난 치울 테니까. 오케이 난 치울게. 뭐하노? 자, 빨리. 지워, 빨리. 자, 이제 마지막 관문이 있습니다. 또 있어요? 있어요? 아니 또 준비를 있어요? 왜 이렇게 많이 했어요? 우리가 왜 배틀그라운드 상한학교냐? 예. 자, 여러분들 일단 이번 승자는 어. 모두가 잘했습니다. 무슨 예. 오케이. 와! 무승부? 무승부. 너 손에 휴지 있어? 아! 와! 와! 이거 뭐야! 뭔 소리예요? 에이 쓰레기 같은 새끼야. 아무리 요즘 집에서 못한다 해도 나도 남자야, 개새끼들아. 와 선생님 인간적이시네. 와. 나도 남자야. 그러니까 인간적인 모습 박수 한번 드려. 야. 감사드립니다. 고맙습니다. 아니, 너 감사합니다. 고맙습니다. 나도 나 같은 애 보고. 자! 자, 이제 마지막 관문이 있습니다. 네. 무슨 관문 뭔데, 있습니까? 뭔데. 자, 이게 이거는 그냥 가면 재미가 없어요. 일단은 소고기는 네가 쏘는 걸로 확정난 거죠? 좀 쏴라 이 새끼야 선생님. 맨날 잠시만. 반박하지 마. 네. 불만 있어요? 말해보세요. 타당한 이유를 주십시오. 네가 못했어. 불만 있어? 불만 있냐고. 민심 살피지 마 이 새끼야 그냥 해. 불만 있으면 말해, 나한테. 불만 있으면 있다 말하고 없으면 없다고 해. 너가 꼴찌야. 알겠습니다. 그래. 어. 그럼 되지. 개새끼가 꼭. 근데 선생님 의견 있습니다. 뭐예요? 오늘은 그래도 1회고 너무 완벽했어요. 이게 선생님 진행이. 예. 그래서 건의 하나 할게. 선생님이 쏘는 거 어때요? 인정? 너무 잘했기 때문에. 너무 잘해서 인정! 제자들 잘했기 때문에 선생님이 쏘는 걸로 인정! 멋있게. 멋있게. 제자를 아니야. 위해서. 아이 이거는 제자를 위해서. 아니야. 인정 나오는데요? 인정 오늘 나오는데요? 너무 잘했어. 두통도 있는데도 아이, 불구하고. 와, 최고의 그- 텐션. 그래서 안 쏠게. 네. 선생님, 쏜대, 야! 역시 좀 족구야. 와, 오늘 진행 거의 촉재에서 인정. 오케이. 오케이, 예. 자, 우리가 또 이제 마지막 관문. 네. 솔직히 배틀그라운드 사관학교 뭐 하는 컨텐츠입니까? 배틀그라운드입니다. 배틀그라운드죠. 우리 또 오늘 또 이제 월초고 다 방송 킬 거잖아요. 월초가 또 풍만 터진 날 아닙니까? 네.